పిల్లలకి జలుబు దగ్గు వచ్చిందంటే అస్సలు పడలేం. సో, వెంటనే మాకు పిల్లలకి తగ్గాలి ఈ యొక్క జలుబు దగ్గు అనుకుంటే గనక ఈ రెమెడీస్‌ని ఫాలో అవ్వండి. పిల్లలు ఇంట్లో ఆడుకుంటూ ఉంటే ఎంతో ముద్దుగా ఉంటారు. అలాంటి పిల్లలు బాగోకుండా మంచం మీద అలా ఉంటే గనక అస్సలు బాగోదు చూడటానికి. కాబట్టి మీ పిల్లలకి దగ్గు, జలుబు, కఫం పోవటానికి ఈ రెమెడీస్ బాగా హెల్ప్ అవుతాయి. కాబట్టి ఈ వీడియో చూసే ముందు మీరు తప్పకుండా లైక్ చేసి వీడియోని ఫుల్‌గా చూస్తే గనక మీకు అర్థమవుతుంది క్లారిటీగా. హలో! హాయ్! వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శ్రీ విద్య తెలుగు అమ్మాయి. ఈరోజు మనం ఒక టాపిక్ వచ్చేసరికి బేబీ కేర్‌లో పిల్లలకి జలుబు, దగ్గు వస్తే చాలా ఇబ్బంది పడుతూ ఉంటాం. మెయిన్‌గా వాళ్ళు చిరాకుగా అనిపిస్తది. వాళ్ళు చిరాకు పడుతూ మనని చిరాకు పెట్టిస్తారు. కాబట్టి ఈ చిరాకు అనే గోలని పక్కన పెట్టాలంటే ముందుగా ఆళ్ళకి జలుబు, దగ్గు తగ్గాలి కాబట్టి సో, నేను చూపించే ఈ యొక్క రెమెడీస్ అనేవి మీకు పక్కాగా హెల్ప్ అవుతాయి. సో, వెంటనే మెడిసిన్స్ ఇవన్నీ వేసే దానికన్నా ముందుగా వాళ్ళంతట వాళ్ళు మనం ఇచ్చే ఒక రెమెడీ వల్ల తగ్గటం అనేది చాలా బెస్ట్. ప్రతిదానికి మెడిసిన్ మీద మనం డిపెండ్ అవ్వకుండా సో, మనం రెగ్యులర్‌గా కూడా ఇలాంటివి యూజ్ చేస్తే వాళ్ళకి జలుబు, దగ్గు రాకుండా కూడా హెల్ప్ అవుతాయి. సో, అవన్నీ మనం ఈ వీడియోలో మాట్లాడుకుందాం. సో, ఈ రెమెడీస్ ఏంటి అనేది చూసే ముందు మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే ఒకసారి సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేయండి. దానివల్ల ఇలాంటి బేబీ కేర్ వీడియోస్ మీరు ఏది మిస్ కాకుండా నా ప్రతి వీడియో మీరు చూడొచ్చు. ఇంక లేట్ చేయకుండా ఆ రెమెడీస్ ఏంటో చూసేద్దాం. ఫస్ట్ టిప్ అయితే గనక ముందుగా ఒక బౌల్ అనేది మనం తీసుకోవాలి. అందులోకి ఒక చిటికెడు పసుపు అనేది మనము తీసుకోవాలి. మన ఇంట్లో వాడే పసుపు అయినా సరే పర్లేదు. దాని తర్వాత మనం ఇందులోకి పెప్పర్ తీసుకోవాలండి. మిరియాలు ఒక 3 తీసుకుని వాటిని మెత్తగా మనం చేసుకోవాలి. ఆల్రెడీ నా దగ్గర పౌడర్ ఉందనమాట. సో, ఆ పౌడర్ అనేది అది కూడా చిటికెడే వేసుకుంటున్నాను. ఎందుకంటే ఘాటుగా ఉంటుంది కాబట్టి కొంచెం చిటికెడు అనేది మనం తీసుకోవాలి. ఇందులోకి మనము పిల్లలు ఇష్టంగా వాళ్ళకి తీసుకోవటానికని చెప్పి హనీ కూడా వేస్తున్నాను. ఈ హనీ వల్ల మనకి కఫం అనేది తగ్గుతుంది. కాబట్టి ఇది కూడా ఒక హాఫ్ స్పూన్ అనేది వేసుకుని వీటిని చక్కగా మనం కలుపుకోవాలన్నమాట. వీటిని కలుపుకుని మనం పిల్లలకి అనేది మనము నాకిస్తూ ఉండాలి. యాక్చువల్లీ చాలామంది అంటారు మార్నింగ్ లేవగానే పిల్లలకి కొంచెం తేనె అనేది పట్టడం వల్ల కఫం ఇవి రాకుండా కూడా ఉంటాయి అంటారు. కాబట్టి అలా మనం ట్రై చేస్తూ ఉంటే కఫం అనేది రాకుండా, దగ్గు జలుబు త్వరగా రాకుండా హెల్ప్ అవుతూ ఉంటుంది. పిల్లలు కొంచెం మారం చేస్తారు, అయినప్పటికీ మనం వాళ్ళకి తినిపించాలి. సెకండ్ టిప్ అనేది చూద్దాము. ముందుగా అయితే కనుక ఒక బౌల్ తీసుకుని ఒక హాఫ్ గ్లాస్ అనేది వాటర్ తీసుకోవాలి. మీడియం ఫ్లేమ్లో అనేది మనము గ్యాస్ అనేది పెట్టుకుని కొంచెం మనకి వాటర్ అనేది బాయిల్ అవుతూ ఉన్నప్పుడు మన ఇంట్లో ఇలాగా చాలామంది తమలపాకులు అనేవి పెంచుకుంటూ ఉంటారు. లేదంటే బయట మార్కెట్లోనే అవైలబుల్గా ఉంటుంది. తమలపాకుని ఒకటి తీసుకుని మనం ఇలా తుంచుకుని అందులో వేసుకుని ఒక 5 to 10 minutes దాకా మనం మంచిగా బాయిల్ చేసుకోవాలన్నమాట. సో, అప్పుడు మనకి వాటర్ అనేవి చక్కగా బాయిల్ అవుతూ ఉంటాయి. సో, ఇలా బాయిల్ అయ్యే టైంలో మనము ఒకసారి స్పూన్తో మిక్స్ చేసేసుకుని బాగా బాయిల్ అయిన తర్వాత ఒక 5 minutes అయిన తర్వాత మనం స్టవ్ ఆఫ్ చేసేసుకోవాలి. సో, కొంచెం మనకి ఈ యొక్క వాటర్ అనేది కొంచెం గోరువెచ్చగా ఉన్నప్పుడు మనము ఇలాగ వడకట్టుకోవాలి. వడగట్టుకున్న ఈ యొక్క వాటర్ని గోరువెచ్చగా ఉన్నప్పుడు మనం పిల్లలకి అనేది తాగిస్తే గనక వాళ్ళకి కొంచెం గొంతు అనేది ఫ్రీగా ఉంటుంది. సో, మనకి ఒక జలుబు, దగ్గు అనేది త్వరగా తగ్గటానికి రిలీఫ్గా కూడా వాళ్ళకి అనిపిస్తుంది. మనం డైలీ వాటర్ అనేది వాళ్ళకి పట్టిస్తూ ఉంటాం. దాంతోపాటు ఇలా మనం తమలపాకు వేసి పట్టించడం వల్ల వాళ్ళకి త్వరగా తగ్గటానికి హెల్ప్ అవుతుంది. అండ్ థర్డ్ టిప్ అయితే కనుక మనము పాలు అనేవి కాసుకుంటాం కదా. సో, వాళ్ళకి పాలు అనేవి మనము జలుబు, దగ్గు ఉన్నప్పుడు అంత త్వరగా మనము పాలు అనేవి పట్టించం. మనకి కొంచెం రిలీఫ్ రావటానికి ఇన్ కేస్ వాళ్ళు ఏమి తిననప్పుడు అట్లీస్ట్ మన పాలన్నా పట్టించడానికి ట్రై చేస్తాం. అప్పుడు మనం కొన్ని పాలల్లోకి చిటికెడు పసుపు, అలాగే తీపి కోసం పంచదార కాకుండా బెల్లం కొంచెం వేసుకుని, అలాగే కొంచెం మిరియాల పొడి అది కూడా ఒక పించ్ అనేది వేసుకుని చక్కగా మనం మిక్స్ చేసుకుని, అంటే నేను చూపించిన ఒక పదార్థాలు మీరు తీసుకునే పాలు క్వాంటిటీని బట్టి మీరు వేసుకోండి. నేను ఎగ్జాక్ట్గా అయితే ఏం చెప్పట్లేదు మీకు. సో, అది కొంచెం కొంచెం వేసుకుని పాలు చక్కగా మనం మిక్స్ చేసేసుకుని వాళ్ళకి తాగించాలన్నమాట. అప్పుడు వాళ్ళకి బలం వస్తుంది కొంచెము, అలాగే తగ్గటానికి కూడా హెల్ప్ అవుతుంది. అండ్ ఫోర్త్ టిప్ అయితే కనుక ఉల్లిపాయ అండి. ఈ ఉల్లిపాయ వాళ్ళకి ఏమీ తినిపించే అవసరం లేదు. బట్ ఇది ఒక టిప్ అనమాట. ఇప్పటి వరకు వాళ్ళకి ఓరల్గా ఇచ్చాము. ఇప్పుడు మనం బయట నుంచి కూడా వాళ్ళకి తగ్గటానికి ఏం చేయొచ్చు అనేది చూపిస్తున్నాను. సో, ఉల్లిపాయని మనము ఇలా కట్ చేసుకుని ఒక 1 slice అనేది మనం తీసుకోవాలి. సో, ఇలా 1 slice మనం తీసుకున్న తర్వాత పిల్లలు పడుకునేటప్పుడు
అప్పుడే వాళ్ళు పెట్టించుకుంటారు. మా చిన్నోడైతే అస్సలు పెట్టించుకోడు. సో పడుకున్నప్పుడు కూడా కదులుతానే ఉన్నాడు. సో వాడికి అలాగా సాక్స్ వేసేసి అందులో మనం ఇలాగా ఉల్లిపాయ స్లైస్ అనేది పెట్టడం వల్ల సో వాడికి కొంచెం ఒక జలుబు దగ్గు తగ్గటానికి హెల్ప్ అవుతూ ఉంటుంది. పిల్లలు పడుకునేటప్పుడు ఇలా చేయండి. 2 లెగ్స్ కూడా పెట్టుకోవచ్చు. సో నేను మీకు అప్పటికే మా చిన్నోడు లెగిసిపోతున్నాడు అన్న ఉద్దేశంతో ఒక కాలికి పెట్టి నేను ఊరుకున్నాను. సో ఇలా కూడా ట్రై చేయండి. దీనివల్ల కూడా మనకి హెల్ప్ అవుతూ ఉంటుంది. 6th టిప్ అయితే గనక వెల్లుల్లిపాయని కూడా ఒక 3-4 వరకు మనము వెల్లుల్లిపాయలు తీసుకుని వాటిని చక్కగా మనము మెత్తగా దంచుకోవాలన్నమాట. కాబట్టి ఇది మ్యాక్సిమం నేను బయట ఎక్స్టర్నల్గా మనం పిల్లలకి ఇలా కూడా చేస్తే తగ్గుతున్న అన్న ఉద్దేశంతో ఇది చూపిస్తున్నాను నేను. సో 4-5 వరకు చక్కగా దంచుకున్న తర్వాత ఒక ప్యాన్ అనేది మనం తీసుకోవాలి. సో ఒక ప్యాన్ని చక్కగా మీడియం ఫ్లేమ్లో పెట్టుకుని ప్యాన్లోకి ఒక 4-5 వెల్లుల్లిపాయలు తీసుకున్న తర్వాత ఇందులోకే మనము లవంగాలు తీసుకోవాలి. సో లవంగాలు కూడా ఒక 3-4 తీసుకుని దాని తర్వాత దీంతో పాటు మనం ఇంకా వాము కూడా కొంచెం వేసుకుని లైట్గా ఫ్రై అయిన తర్వాత మనం స్టవ్ ఆఫ్ చేసుకోవాలి. యాక్చువల్లీ ఏంటి అంటే పిల్లలకి త్వరగా జలుబు దగ్గు రాకుండా ఉండాలన్నా కూడా మనం వాటర్ రోజు ఇస్తాం కాబట్టి వాళ్ళకి ఈ యొక్క వామ్ అనేది అందులో వేసి బాగా బాయిల్ అయిన తర్వాత వడకట్టేసి ఎవ్రీడే తాగటానికి ఇచ్చినా కూడా వాళ్ళకి అంత త్వరగా రాకుండా ఉంటుంది. సో వాటర్లో మనం వామ్ వేసి కాసి వాళ్ళకి ఇవ్వటం వల్ల కూడా చాలా మంచి లాభాలు అయితే ఉంటాయి. అండ్ ఇలా చక్కగా ఫ్రై చేసుకున్నది ఒక కర్చీఫ్లోకి మనం తీసుకుని దీన్ని చక్కగా మనము ఒక పొట్లంలాగా చుట్టుకున్న తర్వాత సో మా చిన్నోడు ఎలాగో పడుకున్నాడన్న ఉద్దేశంతో చూపిస్తున్నాను మీకు. సో ముక్కు దగ్గర కొంచెం వాళ్ళకి గాలి ఆడదు అసలు. అప్పుడు మనం వాళ్ళకి ముక్కు దగ్గర పెడుతూ ఉంటే వాళ్ళు పీల్చుకుంటూ ఉంటారు. ఒక స్మెల్కి కూడా వాళ్ళకి మంచిగా రిలీఫ్ అనిపిస్తుంది. అలాగే ఛాతీ మీద కూడా మనం పెడుతూ ఉండాలి. ఈ టిప్ కూడా మనకి బాగా హెల్ప్ అవుతుంది. అండ్ 7th టిప్ అయితే కనుక నేను ఇక్కడ W3 న్యాచురల్స్ వారిది కోకోనట్ ఆయిల్ అనేది తీసుకుంటున్నాను. సో ఇందులోకి మనం ఏం చేయాలంటే ఒక స్టవ్ ఆన్ చేసుకుని ఒక గరిటలోకి కొంచెం మనము ఈ యొక్క కొబ్బరి నూనె అనేది తీసుకున్న తర్వాత అందులోకి నేను ఒక పించ్ ఆఫ్ కర్పూరం అనేది తీసుకోవాలి. క్యాంఫర్ అంటాం కదా, అది కొంచెం తీసుకుని ఒక 2 మినిట్స్ చాలు, ఎక్కువసేపు అవసరం లేదు. ఒక 2 మినిట్స్ అయిన తర్వాత మనం స్టవ్ ఆఫ్ చేసేసుకోవాలి. సో కొంచెం వేడి తగ్గిన తర్వాత ఇది తమలపాకుకి మనము రాసుకోవాలన్నమాట, అలా అప్లై చేసుకోవాలి. సో తమలపాకు వల్ల కూడా మనకి చాలా లాభాలు అయితే ఉన్నాయి. కాబట్టి దీన్ని చక్కగా మనము మొత్తం అంతా అప్లై చేసేసుకున్న తర్వాత పిల్లలు పడుకున్నప్పుడు చక్కగా వాళ్ళ ఒక ఛాతికి అంటే విధంగా మనము దాన్ని తిప్పి పెట్టాలన్నమాట. నేను చూపిస్తున్నాను చూసారా, ఇక్కడ వాళ్ళ ఒక బాడీకి టచ్ అయ్యే విధంగా మనం ఇలాగా చేయాలి. సో ఇలా మనము ఆ ఒక తమలపాకుని అలా పెట్టేస్తే కనుక సో వాళ్ళు 1 అవర్ అనేది ఉంచుకోవచ్చు ఆర్ 20 మినిట్స్ మ్యాక్సిమం పడుకున్నప్పుడు పెట్టడం చాలా బెస్ట్. అండ్ అలా పెట్టుకున్న తర్వాత ఒక 20 మినిట్స్ 1 అవర్ తర్వాత చక్కగా తీసేస్తే వాళ్ళకి కొంచెం రిలీఫ్ అయిన ఫీలింగ్ అనేది వస్తుంది. సో ఈ టిప్స్ అన్నీ మీకు నచ్చాయి అనుకుంటున్నాను. దీంతో పాటు మీరు ఇంకా కూడా పాటించాల్సింది ఒక చిన్న టిప్ చెప్పాలనిపిస్తుంది. అదేంటి అంటే కనుక మనకి విక్స్ ఉంటుంది కదా, విక్స్ అలాగే నాసో క్లియర్ అని ఉంటుంది. విక్స్ అయితే కనుక మనకి కొంచెము ఒక ముక్కుకి అలాగే ఒక ఛాతికి వెన్నుపూసకి రాస్తూ ఉంటే కనుక వాళ్ళకి కొంచెం రిలీఫ్ అనే ఫీలింగ్ వస్తుంది. అలాగే నాసో క్లియర్ అయితే కనుక ముక్కు గాలాడటానికి హెల్ప్ అవుతుంది. కాబట్టి ఇవి కూడా మీరు ట్రై చేయండి. సో చూశారు కదా, మ్యాక్సిమం నేను అన్ని కవర్ చేశాను. దగ్గరగా ఒక 5 to 6 టిప్స్ అనేవి చెప్పాను. సో ఇవి కూడా మీరు ట్రై చేయండి. సో పిల్లలందరికీ ఇవి హెల్ప్ అవుతాయి. కొన్ని మా పిల్లలకి ఇవి నచ్చవు అనుకున్నాయి, అవి అవాయిడ్ చేసి మీకు అందుబాటులో ఉన్న ఇంగ్రీడియంట్తో పదార్థాలతో ఈ యొక్క రెమెడీస్ అనేవి ప్రిపేర్ చేసి పిల్లలకి చేపించండి. లైక్ కోల్డ్ కానీ కఫ్ కానీ దగ్గు జలుబు రాకుండా హెల్ప్ అవుతాయి. అలాగే వస్తే కనుక ఇవి వాడితే వాళ్ళకి వెంటనే ఉపశమనం అనేది దొరుకుతుంది. సో కాబట్టి ఇవి ట్రై చేయండి. సో ఇవి ట్రై చేస్తూనే ఇన్ కేస్ ఇంకా ఎక్కువగా ఉంది అంటే కనుక నాసో క్లియర్ అనేది వాడటం, విక్స్ రాయటం, వీటితో పాటు ఈ టిప్స్ కూడా ఫాలో అవుతే కనుక త్వరగా పిల్లలకి ఒక దగ్గు జలుబు అనేది తగ్గుతుంది. నచ్చినాయా? ఈ టిప్స్ అనేవి చాలా సింపుల్ అండి, ఇంట్లో ఉన్నవే అన్నీ. కాకపోతే మనకి తెలియవు కాబట్టి ఈ వీడియో ద్వారా మీరు తెలుసుకున్నారు. మీకు హెల్ప్ఫుల్ అయితే కనుక వెంటనే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మీకు తెలిసిన వాళ్ళకు కూడా షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మీ శ్రీ విద్య.